အားလုံးမင်္ဂလာပါရှင်မြန်မာ theory channel ကနေပရိသတ်များအားလုံးကိုပြန်လည်ပြောကြည့်စွလိုက်ပါတယ်ကျမတို့ရဲ့ channel ကတော့ပရလောကနဲ့ကမ္ဘာစံလန်းကောင်းတွေကိုနေ့စဉ်ထုတ်လေးတင်ဆက်ပေးနေရမှာ channel ကို subscribe လေးလုပ်တော့ပေးကြပါအောင်ရှင်ဟုတ်ကဲ့ပါဒီကနေ့ကျမတို့ channel ကတင်ဆက်ပေးသွားမယ့်စံလန်းကောင်းတစ်ပုဒ်ကတော့စာရေးဆောင်နှွေးလင်းလွိုက်ကိုရေးသားထားတဲ့မောင်ပြေဆောင်နဲ့ပတ်စံတမတ်ယူတသက်ဆိုတဲ့စံလန်းကောင်းတစ်ပုဒ်အဆောင်အဆုံးထုတ်လေးတင်ဆက်ပေးသွားမှာပဲဖြစ်ပါတယ်ပရိသတ်များအားလုံးကလိုက်ပါပြီးတော့နားဆင်ကြည့်ပေးပါဦးရှင်။ပောက်ကန်ရွာနွားကုံတွေတဲ့ရွာဆိုရင်တော့မမှားဘူး။ရှိရှိသမျှရွာနီးချုပ်ဆက်ကနွားရောင်နွားဝယ်သူမှန်သမျှတို့ကတပတ်တစ်ခါဖွင့်နေပောက်ကန်ရွာစီမှာလာရောက်အယောင်ဝင်ပြေးကြပါလေ။ပောက်ကန်ရွာစီရဲ့ဇင်းကြီးကတနင်္ဂနွေနေ့ဖြစ်ပြီးအဲ့ဒီနေ့မှသာဈေးတဲ့ကုန်အစုံဟောတိုက်ပုံကရောင်းချချပါလေဈေးဝယ်အများကလည်းထိုလေးကိုတော့ဦးစားပေးပြီးလာရောက်ဝယ်ယူချပါလေကျန်တဲ့ရက်တွေမှာတော့ဈေးကြီးကမရှိရတော့မဟုတ်ရှိပါလေဒါပေမဲ့ဈေးနည်းကတော့လူမစီဈေးတယ်မစုံဈေးဝယ်မစုံရှိလာပါလေအဓိကကုန်သွယ်တာကတော့နွားပဲဖြစ်ပါလေပောက်ကန်ရွာနွားစီကနေုံကြီးပြင်စောက်ပေးထားလို့ကုန်သွယ်စီရောက်ပောက်ကန်ရွာစီကိုနွားပွဲစီလို့လည်းခေါ်ကြတယ်။တိကြတာကတော့မဆန်းဘူး။အချုပ်အားဖြင့်ပောက်ကန်ရွာလို့ခေါ်လိုက်တာနဲ့အားလုံးတိကြတာကနွားကုံတဲ့ရွာဆိုပြီးဖြစ်ပါတယ်။ပောက်ကန်ရွာမှာကလေးလူချင်းမွေနွားနဲ့ပတ်သက်ရင်ဆရာကြီးတွားပြီးတော့မလုံလိုက်မိစေနဲ့။ဇကားစပြောတတ်တဲ့ကလေးရအစနွားအထကျန်းကြည့်တယ်လို့ပြောစမှတ်ရှိပါတယ်။ဒီလိုနဲ့တနေ့မှနွားပွဲစီမှဖြစ်ပါတယ်။ဟေးအညာတပိတ်တာဘလောက်စီလေမိမကြီးတအူကခမောင်းခန်းငိုင်းငိုင်းစောင်းလာရကထညာတန်းလေးကိုဝင်ပြီးမိမငယ်လေးတအူရောင်းနေထညာဆိုင်မှာထညာစီမေးပါနေအကြီးတပိတ်တာတုံးမပါရှင်ဟဲ့ရှုံးလေညီရကအခုခေစီတပိတ်တာနှမက်ရပါအဲ့မရဘူးရှင်ကျမရဲ့ထညာကထန်းချက်တဲ့တပြေကုန်းကထညာတီစစ်တပဆိုပါလေမိမကြီးရလေဒီကလေးမလေးထညက်ကိုကြည့်ပြီးကောင်းလို့တော့ဝင်လာရခြင်းပဲဒါပေမဲ့ဈေးတဲ့ရဲ့သဘာဝဘလောက်ပဲဈေးတန်နေပါစေဈေးဆက်လိုက်ရမှကျိနေတတ်တဲ့သဘောရှိတော့ဈေးစစ်နေခြင်းမှာအမှန်ပါလေထညက်တစ်ပိတ်တော့ဈေးသုံးမှတ်ရပါအေးအေးလှုပ်လိုက်တစ်ပိတ်တာမနှက်ဖြန်ကအခါကြီးရဲ့ကြီးဖုန်ကြီးချမိုးစီကျော်လေးလှုပ်ပြီးလှူရအောင်လို့ပြည့်ပြည့်လေးချိန်တော့အမလီဟောဒီမဲ30သားကုသိုလ်ဖြစ်ဝင်နေတော့ကျိနေပြီလားကလေးမလေးကဖုန်ကြီးကြောင့်လှူမယ်ဆိုတာကြောင့်တပိတ်သာပြည့်ရောပြင်းတစ်ဆယ်သားပါထက်ထည့်ပေးလိုက်ပါလေရော့ဒီမဲ့တစ်ချက်ချိန်နေထုံနေတော့မိမကြီးရလေကြည်နဲ့အားရမှုရှိရာကြောင့်အတော်ပဲငွေတစ်ချက်ကိုထိုးပေးလိုက်ပါလေမိန်းကလေးရလေလှမ်းယူလိုက်ကပက်ဆန်တောင်းနေအန်းငွေတက်မှတ်ကိုနှံ့ယူလိုက်တဲ့အချိန်ဟေးညွညွရင်ထညာတပိတ်သာဘလောက်လဲတပိတ်သာသုံးမှတ်တော့50သားဟိနောက်ထပ်ဈေးဝတ်တအိုးကရုတ်တရက်ရောက်လာကထညက်ဈေးမရကြောင့်ညွညွအံ့အံ့ငွေတမတ်ကိုမပြတ်မိပဲချင်းထဲမှာပြန်ချထားမိပါတယ်မိမကြီးကငွေတမတ်ကိုမအံ့မိဘူးဈေးဝတ်တွေဟော့တယောက်ဟော့တယောက်ပေါက်ချလာတော့မေ့လေတော့တယ်ဟဲ့ကလေးမလေးအံ့အံ့ငွေတမတ်ပေးအောင်လေမိမကြီးကလည်းအတန်ငယ်ရက်ဆောင်လိုက်ပြီးခဏအကြာပြန်ရင်အကြောင်းရှိနေဟန်မိမငယ်ကအံ့အံ့ငွေတောင်းလိုက်ပါတယ်အဲအကြီးအခုနောက်ကနေအမ်ဘီယံကမိန်းကလေးကလည်းသူမရဲ့ပတ်စံချင်းတွေကတမတ်တိတိကြကြနှိုက်မိတာကိုသာတတိရှိပြီးဈေးဝယ်ရှုပ်ခဲတာကြောင့် MPB လို့မှတ်ယူလေတော့ညင်းမိတယ်ရောတယ်ဟဲ့ညီမအံ့ရသေးလို့ပဲငါစောင့်နေရပေါ့ဟဲ့ဟာအကြီးကျောက်ပတ်စံချင်းတွေကငွေအသက်ပြတမတ်တိတိတော့ MP ပါပြီပြန်ပြီးတော့ကြည့်ပါဦးတော့အဲ့ဒီလိုနဲ့မိမကြီးကလည်းအိတ်ကတ်ထဲနှိုက်ပြန်ပါတယ်စစ်စုပေါင်းနှစ်ချက်နဲ့တမတ်တိတိဒီမဲငါရွာကထွက်လာကလေးကညီစီတန်းပြီးတော့ဝင်ခဲ့တာရွာကသုံးချက်နဲ့တမတ်ပါခဲ့တယ်တွေ့လားအိုးအဲ့လိုပြောလို့တော့ဘယ်ရမှာလဲတော့ပစံဘလောက်ပါတာဆိုတာတော့ပဲသိမှာပေါ့ဒီရထားရိရိုးနေပါပြီတော်ကြီးသွားလိုက်တော့ဘာဤမိမကြီးကမိမငယ်လေးရဲ့စကားကြောင့်ဒေါသအထွတ်ထိပ်ကိုရှောက်သွားပါတယ်ဟုတ်တယ်လေဒီမမင်းကလေးညီလူကြီးကမမရိုင်းနဲ့ငါကမရသေးလို့မရဘူးလို့ပြောတာညီအမ်းမလားမအမ်းဘူးလားဒါပဲပြောအောင်မကျုပ်ကိုဘာမှတ်နေလဲ
มีเงาเนี่ยแต่เงาเนี่ยสิเลยลูกจะไม่รำมาเจอเนาะเจ้าอย่าเชื่อเรามาสิท่าเลยพนักงานป้ามาอยู่คุยมาเนี่ยงาภาษาเลยปูอยู่ท่าดีเลยงาเลยอาจีอันเงี้ยมาดีเสียดีมาเย็นเนี่ยก็มาเนี่ยงาจะกังกังตีเสียไม่คุยมางาภาษาต่ำแม่ด้วยยูซันเหตุตัดตลอดตัดตลอดให้ทุยไม่มาจีก็อ๋อโดนด่าทัดตัวก็อาป้าเตียงเจ้าตัวลีรอเลย สายบ้าก็ทวีตเช็ดทวีก็ตุ๊กตุ๊กเนี่ยเปลี่ยนชาตัวบาร์เลยเฮ้ยงามเนี่ยบ้านแม่นี่เลยไม่มาจีตัวจีตาชิวมาลูกเลยมาจีเมื่อไงก็ไม่มาจีอ่ะไม่มีอะไรมาเป็นแล้วอ่อนนี่ไรบาร์เลยเฮ้ยก็เลยมานี่รอดูข้าเช่าตัวมาเป็นไอเดียเขาสู้สู้น่าก็เสียเวงเกเรเนาะแทนไม่มาจีตัวก็เมื่อไงอ่ะสู้ยังจะจีตีไปลาบาร์เลยบ้าลูกรู้จ้ะ ตัวเจ้าเป็นสาวลานีนาลีเฮ้ยไอ้ล่ะงานรู้ว่าก็สนใจสาวเฮ้ยนี่รอดูข้าชอบไปเองโตไม่แม่งเอกะสาวๆก็แม่นี่ทำร้านนี่ตลอดไม่มาจีเอสก็จ่ายเรียกเขาเอลล์อเมเม่ใช่แล้วตัวบาร์เลยโอ้ตัวว่าตาดูป้าจีเว็บพี่เจ้ามามาบุตัวมาละไม่แม่งเอกะฮันก็กันยังไล่ไปไม่ใส่ด้วยมาละเอลล์แม่งเล่นเทนี่มีบาร์เลย สิเวอาลงเปียตัวเจ้าคณะเป็นตัวเจ้าเนี่ยเป็นสาวตัวลายลีรอแต่แม่ที่ดีปนิบาลีอ้ามูมูเลยคณะอาจารย์มิงกะลีก็กางตะคุโลโอเทนสกุลเลนี่เรียนละชาชาลีก็ตัววะแอนนอรีสิ่งที่เจ้าหนุ่ยก็ยันนามก็สุดแต่แต่เนี่ยพี่นี่ชาบาลีอามูปีลูปีน่ะแต่มีอะไรเป็นเชื่ออ้าสาวหนุ่ยเป็นเชื่อเลบิเม่ฮ่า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 คณะอาจารย์ ไม่แม่งเลยก็เก้าขาเงี้ยงท่ายนี่รอเลยเนี่ยบางลิซเองอาจารย์แต่คือตัวยอดเหตุก็เก้ากูเป็นเอาก็ท่ายออกมาลุงอะไรเดียวก็ตอนยิงอ่ะเต้าจีเหนียวจีเล่าในวันเลยอันนี้หนุ่ยเนี่ยเนี่ยบอกว่าชิดๆเต้าตั้งเลี้ยงยาชาเรตีพี่ไปแล้วตอนยังคุ้มใจสูอ่ะเป็นคนเต็มเปี่ยมมาทั้งจ้าบุแต่เป็นยังเอามาสูยงอ่ะสักก็พอเป็นนี่เดียวจ้าบาร์เลยทวีเมย์อันนี้ตาเรียทั้งสัตว์ แล้วเนี่ยแล้วก็มาเปียกเกาหลีอัดด้วยเสียเวลาตัวเองเนี่ยตัวอาข้าเยอโอเลบาลิชาเงยตีชีตัวก็ช่วยเป้ขวาตัวขวาเล่หมดทั้งตัวทั้งเนี่ยมาอะไรจ้ะเฮ้ออะไรวะเงาลูรีลายอย่างเนาะอาข้าเนี่ยเอ็งเหงาแต่ยาวตะลันเนี่ยปีตัวจ้าก็เฮ้ลูรีประตูสั่งเนี่ยอะไรกูขนาดจ้ะลูเงี้ยเลี้ยงเสียก็เกือบเป็นไปมาหนอนเลยจะสิพี่ตัวเล็กเจ้หนอนเลยบอกมาอาป้าเจ้าตัวก็ อเมริกาอยู่ปีเขาเก็บบาจีลูดิอาสองยาสิโลบาตอนนี้ที่ว่ากับบาจีอะไรบาจีลุงเอ๋ก็พี่เพียงที่จะนำยาลงไม่ไล่บาร์เลยเฮ้ยตัวดูเรื่องไหมฮ่าฮ่าอายุก็มากกว่าเช็ดใจใจสุราพี่น้องก็เลี้ยงอยู่ด้านแต่เว้ยแม่บาจีก็พี่บุ๋มเห็นที่ยังสุดเลยไก่นอเรก็เชื่อว่าเนื้อที่สุดพี่นี่เลย ไม่มาจีตัวก็เสียมอยตั้งเช่นตั้งเจ้าเจ้าสุก็ช่วยเรียนเพียงวันต่อเลยฮึอาบ้าจีก็ทัวร์อายุมาจีอ่ะเนี่ยสิตั้งสองจีก็กางตะขาขาสุดแต่แต่ลงในวันเลยที่ว่ากูปากกันยาวหรือคอเล็กกว่าตอนนี้ลูเลียเปียลาลาเลยเปียตัวมาหมดเลยจันโอก็อันน้าอายุก็แค่ไหนคิดเล่ๆตัวลานี่เดียวดูบ้าแล้วเจ้าเอ๋ดีก็กูไปเอามาจะเท่าเว็บพี่อ่อนน่าละบ้า อ๋อเอ๋ตอนนี้คุณน้าก็ตั้งเช่นเจ้าเจ้าสุดตัวเรื่องที่ก็ประตูเลยปะสุดเลยเด็กเจ้าอาบ้าจีเอ็มยันน่ะกว่ากันเนี่ยจะตัวไปยันน่ะอารมณ์ยุ่งเงี้ยตัวบาร์เลยเฮ้ยอะไรบาร์จีเอ็มยังมาเสียมากกว่ายุ่งยุ่งเนี่ยไอ้ยี่อาจารย์เนี่ยเสียที่ก็ลูกก็ปกติบ้าน้าตัวมาลูกพิจารณาเขียนไปชูตัวเราเนี่ยบางลิซเอ็มจะไปบ่ ตอนนี้อาบารัวมากูบูระกูรามาเสียวส่งลูกเก๋ลูเล่ตื่นเต้นตาบ้าสูบ้าจีพี่พี่ไม่รู้สึกอ่ะอาบารัวจีก็นัวเล่บอกมาสิงอ่ะกูกูเป็นเอาก่อนลุงเอลิสิอ่ะนี่อาตัววันละกี่รอบเลยก็กูรามาเสียวส่งลูกเป็นเสียมาไม่นานลูกอาหลงเลยชอบไปลูกทางนายยารอรับไปตอนนี้ประตูลูกตาเลยสุดละก็ตีละ ลุงเอกาเลยเสวยจะสาวเป็นนักท่องเที่ยวอเมริกาเนี่ยอาบารุยอยู่ตรงนั้นจ้าก็
สนับสนุนสอดเดียวไปอาบ้านยามาเนี่ยเสียงเสียงว่าเราเองอ่ะเอ้ยเอ้ยเกี่ยงสันเนี่ยเราเลยจ้าพี่เพื่อนองค์เวงก็เบียวเวงเนี่ยอาบ้านเราตัวเบียวตามมาดีเลยตัวเราท่าเราเล่นเราตัวเราตัวเล็กเบียพี่ไม่ยากเราสูบไปอากูเราตัวเล็กส่งตัวเราเส้นนี้เป็นมะกาเราบุอาบ้านยามากาเราดิลูเนเว่บอกว่านี่ก็ชอบทำให้เทมาเยลูสูบไปอาบ้านจีก็เนี่ยรู้จ้าลาบาร์เราเลยสับ อ่ะพี่มาลีบอกว่ากันเลยก็ชิวชาร์โร่ชิวจาร์โร่ไม่ยังไล่ผู้เลยอ่ะพารู้ไม่ชิวชาร์โร่บุสุยเนาะตัวยังบอกว่าเชนิสยาเวอืมแต่เชลล์อ่ะเป็นไต้ปีโก้ลุงเองก็ด้วยสั่งลงในยังก็เสียวเตียทุ่งเสน่ห์สกาวสุไลปารีอ่ะพาร์จียังเลยน้ำเลยราจาวไปลุลุเลยลุเปลี่ยนไปอย่างไม่ได้เดียร์รอจีโก้แต่เชลล์อ่ะเป็นไต้ไล่ตาบ้าเดียร์ไต้ฮะ เตี้ยเสียสุดเตี้ยเสียสุดเสียนเลยกูสั่งลงมาบ่ที่เสียไม่ใช่เจ้าบ่ที่เราได้กูจะอาจจะมองในตัวเรื่องไว้ใต้ใจจ้าเลยแต่ตอนนี้เสียไม่เนี่ยส่งในกวีมาเลยใต้ในจ้าเลยลุงเอลีก็ไปย้อนกันในประเทศอาจจะต้องไม่เชื่อใจเนี่ยจ้าอาบ้าจีก็ถือว่าเอออมีบ้านเลยลุงเลี้ยไปดูเลยกูถ้าเรื่องไปลุล่วงไปตีอะไรอาบ้าจีไม่สกัดจ้าเลยค่ะ เขามาเชื่อเปล่าชาติไหนเลยลุงเอลี่ชัดเจนไม่ชัดเจนอยู่ก็เต็มเลยใช่ไหมพี่ยังไม่ปารอเลยฉันนั่นแหละมาเปลี่ยนสมีเลยฉันเหรอฮะอัตราแรงโง่ไล่สานในตัวเขาปารีที่ลุงเอมาอัตราแรงเสียไว้ซะเสียเปลี่ยนสมีบ้างแกน่าอีกคือเลเล่ตัวเองแต่สุดใจยังอีปากกันยาวตัวยาวลายจะไม่อีปากกันยามาอัตราทุกตัว เนี่ยต้องจู่ๆพิจารณาเมื่อไม่ยาวเลยถ้าสูอัตราเสียบ่อาบ้านหน้าไม่ชอบกูกูต้องลงมาใช้ในบ้านหลังเสียบ้านจีก็มองพี่สาวไม่ยืดเยื้อสุราวันเลยตัวจุ๊ยสิ่งจะยังเสียไหมตัวจุ๊ยจีเรนี่ตัวอยู่เพราะว่ารถเดินไปถ้าสูอีโน่เอ็งงูมีช่วยอย่างไรมาเสียงหรือสูบีเสียงสุราเลยบ้านจีอย่าบ้าเสียตัวบ้าบ้านจีลูกสุก้า มองพี่สงอะไรถ้ายังไล่ปารอเลยดิลูเน่มองพี่สงอ่ะป้ากันยัวก็อาบ้าจีเอ็ดูเสียวเข้ามาเลยอุกันละเอเม่เสียตัวเสียวเนี่ยเฮ่ไม่มาจีตัวก็แล้วตัวเองอ่ะจะเอาพ่อไม่มาจีตัวเนี่ยเสียก็พยอนละจ้าวเลยแล้วเธอก็ทำไมเนาะกูจีจะจีนยากกันอ่ะขมเอาแค่ใส่ใส่สั่งทาจ้าเลยก็ใส่ตั้มเอาดีมาเข้าไปเลยจ้ะน่าอุลเซก้าจะพยอนเนี่ย เลยรอดูสิน่าเลยจ้าละมิมิโร่เชียร์ยามีหัววันเลยรอจีโก้ยินดียาจีบีอ้าวก็ลาเฮ่ไปยี่เลยอุกันลานยามาหนุ่ยงก็กูพูดในตัวเลยทุกสกาวจ้าเลยค่ะจันทร์ยาก็อารมณ์เสวยสาตาบาร์เลยเฮ้กามะนี่อะไรสกามะพี่บุเสวยสาลาเลยที่นี่เลี้ยงยังนี่เดียวอุกันลาเอ้ตัวจียาเฮ้เฮ้นี่อะไรเสกว่าเป็นเมียนี่อะไร เก๋บ้าน้าอยากได้สิ่งใดไปเอ็งลูกหลานเลยที่บ้านจะอยากได้เหรอฮะตัวยังมาลาบ้าเอ๋ตัวอุกันเลยเอาลูกยามาจ้างานพี่มีอะมาบ้าไปเอ็งช่วยลาบ้าเลยเจ้าตัวอุกันเลยสื่อสารมาสื่อเพื่อนเลยเนาะนั่นอุกันอุกันล่ะเอ็งก็ชอบเข้าบ้านเลยอุกันล่ะชวนเอ็งลีมาเนาะตัวมารู้นี่รู้ชวนตาลิงอาเซียเล่าข้างอ่ะอุกันอยากเห็นนี่บ้านเลยพยายามกันเลยมา ตัวมารูพี่นี่ชาร์ลีสยามเย็บบ้างเฮ้สยามสูโลอัตตาจิจิมาด้วยเอ็งเอ็งชอบเลยด้วยใครยามาใส่เลดี้ไม่เอ็ดแต่งอ่ะพยายามกันอับปาวมาแค่เจ็ดทว่าลาบารอเลยชเฮ้ยยิ้มหน่อยตู้ตู้ฮะดีมาสยามเสียงเล่าหนิเลยอันนั้นเสียพี่ไม่เฮ้อุจิอุกันละกันพยายามกันเนี่ยมาหนิไปแล้วเอาเลยมายิ้มหน่อยเป็นจะไปตัวบารอเลยเฮ้เฮ้มาเล่าหน่อยเนาะมาไล่ผู้ มาไล่ผู้อะไรกันเอ็งบอกว่ามาลูต้องเลี้ยงก็สวยละเสียละแต่เนื้อจูอายุมันยิ่งยิ่งเอ็งเอาแต่ในทุ่งลังเก็บไว้อะไรกันเนี่ยสิไม่เป็นเต็มเลยใช่กันยิ่งแต่ในเลือดเสียเปลี่ยนสมองเนี่ยสิเป็นอะไรเสียงก็โอ้โหนี่อะไรสักก็คิดถ้าชอบไปสวยงกูก็งั้นสิเอาไว้ไปขอเกี่ยวสู้ไล่ปารอเลยทุกเส้นสามีเสียงเปลี่ยนสมองไม่แต่งสองอายุมันยิ่งยิ่งเอา ลูกเนี่ยจะเชื่อกันเนี่ยมันเนี่ยแต่ต่อไปอาทิตย์สุดท้ายแล้วเหรอฮะสุดท้ายนี่เด็กเขาบีเนี่ยเปลี่ยนพี่
Bisabat tonga dala gevari, hobya. Kunagaro, swimmin' and shimmin' and pinnibi. A kujarole, do ma hote a time of a lalo subi. Do ma o tena lido, lungin' na oga, and all panin sujavari. A yuma nyunga, say a piece on ya a die a sago, tain lai muna. Dadinga a di tadido lela bi. Say a kongia, pia canedu, gogoli, yota lagevari. Pia canemaro. Saku ayon chaga, to uri nyate nilide, saya pison yeba, payagan yet tayan piri namaro, pokan laya sani, domawi. Tadamu regaro, deyua tatu yadu rineti, a tang pataya, pokan laru nama, manina tabu, a tang sono piangong talibi. A juma nyunga, shakuma a tise kata pillow, saya pison she, tung tungly tanginga.A go pitu, pokan lao, jimmy like barney. Nanama nyo, ni ngao, mammy de yella. Pokan laga, nyamala duga, lagao a patamazo a day, jiji liline tisha the pin, when it went up tia shamari. Arata, no mamma out in I, at that dodoro, don't she yet twala kebari. A goji net du barello. At that day,A lo ti sha babola. Ninu ali, Mimi a goji mamiga, Pong a lele, Ji a tata pinide, Babi a tado, Nyayinya lace in larori. Guy, Diga lunaga, Donyunya hobaliza. Kana aza, Mauby songa, Nyeta tiny ama, Nyelo a son of Punabi, Mimi shiga luna a, Amega ya dulido. Ho, hobalishi, Tamanami a ninu masi alo subi.New Ali, Jojo's on a pizza body. Mobby song up, Bioga a thing and nago, says anybody. Bioga said to her, A da a you, a doing moon unity, Vienna Nibo. Luna she ha, dilated Kayakashan Gorai, Gadiga will be mamma. Tenno yet date any, Pilu Shana garling me. She? Pia? Mobby's on your sagata, Ugan Lago.Sani lo tuwa an an te toya baare. Atai shinga phibi ma bimhe so yin phin. Atai shinga te toa kebi mo. Tata ta, te lia ti juya shawi bo lo, atwe yao cha baare. He, tuwo tai lai te atai shinga, te toa ke da, yuwin suibi so. Donyinyo no, di tata yuwa waane, ni gong chou sha lo ma bo. Tanah siyawe. La yao sani na du, luru prita ka le.毛皮上也是干燥，而油麻的牛肉啊，不如让等那大米茶包的。这牛肉啊嘞，高牛肉牛啊，这双手真牛泥巴的。都嘛，路蛮都蛮么的，这里么个熟能给了，你帮不了家里来说都么的个。按照家里买了，他也嘛吃茶的蛮牛啊的，明明也说啊，几月底来包的。这牛肉也皮不搞，他也嘛，慢慢的哥哥吃茶来了。都买人越南的这两年买西瓜的，是要变少些，低落收银片，个人也是么是，你们喜欢哪边？不敢了，我想那边，低落那么好对不？都买带来的带身上，不话的苦嘛，媳妇话跟一套高那张，留到小家里都一片婚纱那个的，都下边，最店里的那条这么个白白，都进那的去当么不要命。都见那点看了的手，真那古路漂亮没？大妈不开要包路，说他得五毛你装没包人，不敢那个了。谁要面呢？这个包阿老，你的是干嘛没收他呗？谁谁你个？谁要边上漂亮没？是干瑞个？尿脸上山的包人，十来杯毛边上啊？这个里哈，跟一张一十八的片，路那也是牛的马尾，路边撇开的。阿爸也打字哈，不得乎打嘛好巴里啥？阿妹是里咯，不敢让你读，路阿罗暗暗等下下位，好巴里啥？真那打字哈，不得乎打吧？阿可随便我学徒呢一张巴罗，打得没一个哪里边，冲干啥不？都个手嘛混杂了啦，是亚罗说个，表来表，没来没拢没那个，不敢拉吧？毛边上啊，刚我看一遍。都也打出来过，可你靠路上来么拦路，自家出来包的，好给下班的时候，妈咪，阿哥呗，随便跟我说个大伯，
我打你打腿，靠开几下，不敢那个嘞。说打那个，这五个看谁了？好好，偏帮那的说打个嘞，我跟你查个，哪个三撇撇，随便搞到皮了嘞。那有我看咱，不敢那一嘛，脑袋小渣渣那哦，丢你了呗。这五个不敢那也打击，突然呢，都敢摸的，不敢那也迷吹，瞧你，毛别生啊了。 通山长，细细那个人等了一把，嘿，亏嘛，我塞他了，你我没记不？通山上边，聪明那个高人那个手臂被人的肉麻的，扭扭我这边，一头到石岗上来的，看那阿家，毛边手嘛，一路路搬那个，多大的鸡，正对你的聪明的我这边，那对的老长那边，阿代表这么拽，等老开了大家。 都看呀，又不往那哒哒哒，你该别别别，没找对不啦？阿带线路，石岗出来把嘞，没进来没黑，没进屋。我阿代表这么别别，没当班没进，进我滴哒哒，进门没听呢。村面里样嘞，阿带邻里阿月个哩，个邻里妈妈来，路基得屋内收你别忙嘞。村面石岗家里一口，毛边上将端里让嘞，不敢拉不过来边，刚硬别别了。 不敢那个，开呀，可是下茶的，没事的，这是啊，又忙扭扭眼着抬头，一打抬不来把的。扭扭眼嘞，村民的水果大杯，猪头皮了，走，马皮表给表给米儿一拽，困了琵琶声。俺代表这么拽，走着的路，修改了，弄那下个琵琶皮，走个困了把刀手臂，当门看呀个，俺就是这么个村民的立体抬皮来把的。 唉，村民阿哩，除了看嘛，得边设计参加，妞妞啊，得拿面带上来见面来办哩。困了办哩票，走嘞，多大的口罩，都得五个没事没进，最少单面开办哩。就也这张张，看明哩，得得着都有不完的看啥给呀，别别。走过来，阿毛女阿查办哩着，走嘞，看明困了办哩路数个，村民哩个，妞妞也五个毛来得来得去。 别生黑阿呆死了，苏个毛边生阿嘞，人们过天个些呢，妞妞个难不来把嘞。他看见这阿丫头皮，对牛别人的家样嘛，上抓个是为了啥嘞？妞妞也过来个，生了就阿呆死对个，毛边生也是嘛啊，这飘渺米个，别讲差着嘞。阿么哩嘞，阿呆死个，看那里长面上这些个咯，看那姑娘这大脸皮皮的样子。 小裤高了，小腿也别别多差一毛。刘阿来干嘛干嘛皮个，妞妞没来多下来呗。这边毛边少爷娘来呢，村里的那铺啊，带茶来点菜，一堆大包一张罗啊，隆隆没多里了呗。刘娜刘老爷，第一毛带来吧，熬夜一卷卷慢的面，精神被来面流苏个。毛边少爷，开一十铺也别个，十十爷爷接受这毛哩。 谁要接受那单呢？谁要走着嘛没事了呗？对嘛，那哪里的泥巴我那边，不敢那么当门里的，等你阿得贵，没得得得月，感谢的人变送来嘛的嘞。阿里阿卡咋样呢？真的阿婆爱我就完了。毛边生阿来，十里边人啊，问哪里人家那样阿哥，问要多来呗？这月月问多来，你养那猪，妞妞也接受些谁要那个。 这爷爷呢，表哥打扰呗。这两个人，俺老阿妈也扭扭阿面呢，包干要嘛，先就拿当，俺老外婆亲戚在肩膀里了呗。俺表姐扭扭讲嘞，都要等呢，我们阿龙我养茶呗。俺老姐伯伯，老婆婆我三个打的阿拉，对拉些我打扰呗。都嘛先就背开嘞，个人来那个得我嘛。这亲啊，都嘛啊，我这么拽，得得着休息给都。 现在就收嘛婚纱嘞，村民那边批发嘞，村民那个嘞，咱那爸妈表妹个，个人物品变不太着呗，俺在实现那一张，不是这边，不那么个，都那那好得嘞。小可阿干嘛了？包干牛，水毛绒长那嘛，娃娃些些呀，对个，他妈的那别送嘞，谁要着急，他爸爸骗你这边，谁要着便宜，俺也收嘛那些，自家搞着。 得到便宜就得看呐，你的自家嘛，没收没收那好得哩。
ตัวยาป่วยได้ไม่ป่าวไม่พี่หอบพี่ได้ตัวยาการอแต่เดี๋ยวจะมาชูจะได้พี่เลยรอดีฮักกันบ้างสิจะมาเรื่องยามาตีอยู่ในชั้นในการนี้ประเดี๋ยวคุณน่าเสียงเกียร์ได้การอสายสั่งนู่นนี่หน่อยก็ยิ่งตาทาร์เลยมองพี่สองนี่เป็นสัตว์แต่มาชูจะได้ลูกอเมียเลยแสดงเอาได้พอสาวสาวน่าเสียงเกียร์ได้ไปพี่ไป ดิฉันจะอย่างน่าเสียบีต่อไปสุดยอดดีวิดีโอเรื่องเอามาไลค์กับคอมเมนต์ประเดี๋ยวอารมณ์เงาปีกับปีบ่าวเนาะแล้วก็มองสองพี่น้องที่ตาเป็นปอบพอไปทาร์เลยสาวยิ่งสาวนุ่นนี่หน่อยก็เลยจะมาเรื่องเช่นในการนี้เจสุทูเวทีสิบาร์เลยน่าจะดีมากประเดี๋ยวอารมณ์เนี่ยยังเลี้ยบสุดวิจมาริเชน